తమిళనాడులో టోర్నడో బీభత్సం సృష్టించింది. తూత్తుకుడిలో ఉరుములు, మెరుపులు, మేఘాల మధ్య నేలను తాకేలా సుడిగాలి చుట్టుముట్టింది. దీని ధాటికి టోల్ ప్లాజా ధ్వంసం అవ్వగా 6 టోల్ ఉద్యోగులు గాయపడ్డారు. అయితే దీనిని రాష్ట్ర చరిత్రలోని అత్యంత అరుదైన టోర్నడోగా గుర్తించారు అధికారులు. ఇక దీనికి సంబంధించిన వీడియో సోషల్ మీడియాలో వైరల్గా మారింది. 어디가 만들어 맞기는 거야. 이거 오른다 뭘 담비. 이거 올래다. 야, 안 돼.